안녕하세요. 천상고등학교 3학년 강0해입니다. 처음 수상이라는 것을 알았을 때 예상치 못한 큰 상을 받아 정말 놀랐습니다. 이 상이 저에게 얼마 남지 않은 입시를 열심히 할 수 있게 하는 동기부여가 되었다고 생각합니다. 꾸준한 연습으로 틀리지 않는 형태와 다양한 그림을 보는 것에 중점을 두었습니다. 또한 시험을 친 후 받은 선생님들의 소중한 피드백들을 메모한 후 이를 복습하고 오답노트하였습니다. 정신적으로 흔들릴 때나 그림에 대한 궁금증 및 호기심이 들 때 해결해주시는 똑똑하고 예쁘신 하라쌤과 생각을 열게 해주시고 인생의 전환점을 만들어주시는 멋진 남쌤께 정말 감사합니다. 디자인제트 파이팅!